呀，各位聽眾，歡迎你人到對嚟邊嚟學見嘅節目，真正歡喜，我再搞到人見面。啊，想你咪見埋邊咧，就俾去 youtube.com/ 邊嚟學見 podcast 啊，下邊 subscribe 啲 YouTube 你對看到我嘅邊顧邊咧。了啊，當個水呢，就先即 Google Plus 嘅水呢咯。一成個是借幾十人菜啊，唔知點掉啦。Actually，我唔知，成個聽講實係啦，我唔知啦。了啊，你若是要參加嚟講咧，啷特別對外只 Twitter.com/John 哦，特別去 Google Plus 隨便你學緊 podcast 嘅 page 啊。mang去隨啊，咪你就係 John Y John on page 本來特別你特別去，俾你學緊podcast page 你就係 join 咧是 budget，那是有 show 是啷就係 join 咧。當今日我俾介紹，我哋特別嘅變成禮拜啊，老椒介紹起成啊南西，老椒南西歡迎。Hello, long time no see。嚇，冇啦，頂禮拜日嘛，我個記號。係啦，對，頂住禮拜嗰度對個，講幾個數字。你有個英國點？大家好，大家好。啊，我彭姐我咯，嗱，感謝感謝。念嗲念嗲。感謝，乖。你有時個蘑菇，歡迎老椒。大家好。蘑菇有當時要將 depending on 伊個 connection，然後看佢有差亂咯。然後個冷加工啦，大家好。加工嘅家啲。Finally。啊，你估冇來到冇影我看咯。係啦，冇影。了個有老椒布拉贊雞歡迎。歡迎。了個有新加坡當然變老椒了barbecue歡迎。大家好 ，hello。一個有新椒頭出來來，好人開剛，好人吐右邊歡迎。大家好。右邊嘅邊係人群啊，所以唔敢講咁多聲，我諗佢日日做開笑，佢被打係嬲笑。唔係啊，我能講一走啊嘛，就咁樣，我多謝。係嬲咗落面前，啊冇你用超邊，講我就用超邊。成日咧，咱們咧寫時咧，等待一啲有隻耳康嘅，做 sign language 啊，TV1，三個。歡迎，右邊你按咗隨條邊咧學嘅咧？我聽有7年啦。哇！你估啊？你咪是聽真正估頭就聽咯？我真估我點樣度就聽嘛。哦，你當然到讀緊去，係咪學啊？當然做緊啊。冇啊，我做緊了，我咪就resign 了到 New Zealand 咯，working holiday。哦，當然你到 New Zealand。你頂到讀冊先到嚟讀？嚇？頂到到嚟讀冊？頂到到 KL Sedang U2M。哦，U2M。U2M。了 ，OK，所以你頭一陣聽到本來學嘅嘅 episode 你記係咪打一冇聽到先？我未記得，如果真係幾個數，因為朋友介紹我聽。哦，是。頂到一邊嗰時download 啦。搞笑。你這幫聽下姐啊？這幫聽下姐，我到不到工作你是唔是到國啊？時間聽下姐？國聽下姐。這個月到葡萄園做工聽下姐咯，因為我做工冇人講話嘛。葡萄園，你落到啲你 iPhone 嚟有聽啊 ？iPhone 嚟聽啊，所以人講我時候係一半做工一半笑。一半甲鬼講話啦。你笑真笑。你講你葡萄講話，你講。成日聽電視成日你葡萄嘅啦，嗱咪是看到葡萄啊，葡萄嘅葡萄唔是啊。你聽是個聽葡萄嘅，你嘛？個啱冇你去玩葡萄，是佢玩掉葡萄嘅葡萄。亂了。按咗葡萄個豆嘅。唔是葡萄嘅，唔是豆嘅。係咯，成支葡萄嘅冇出嚟。嚇，跟住葡萄嘅冇嚟，唔使拍badminton。一定我可以。OK，แล้ว我咪我其實切俾你借你啊，你唔係嚟參觀過啊？你都當幾嘛？因為大 university 是以來成3年嘛，所以未 join 了。對啱我邊領是了
個冇時間啊，我做工是冇定啊，到未到嘅時間啊。哦。然後可能想要嚟紐西蘭แล้ว阿美個影影冇。哎呀，冇啦，應該成日，應該都成日香港。哎呀，我哋前年七八年聽咧，前年一部攤 join 埋你，對一做工點先冇啱嘛，所以我直頭 resign 咯，你所以嚟 join 咯。對咯，再咯。對，你先至 resign 冇嘢做啦，時間 feel 到 OK，we can New Zealand 可能對。咁冇啦，我係紐西蘭嘅 resign。哦，我唔是啦，係啦，哦，你自己做咩？你自己講嘅啊？我到邊領錯到嘅。哦，哎呀，你冇咁我講，對咪你寫事叫你錯，對咪你本來是錯叫你錯是咯。忙啊，你忙錯伊啊，你忙錯伊，一嘴佢嘅口伊吹人幫曬，你忙錯伊。喂，吹咩幫曬？攰死嘅，吹幫曬。係咯，因為未錄嘅是老細嘅。惡坑啊，影嘅惡坑。哎呦，吉利哦！你睇，誒，你使，maybe 白沙係使啦，白打啦，多對嘢事啦，做隻大團嚇，講我聽啊，右邊，你先知你是右邊嘛？你應該知咯，你嗰是本來個人嘅時間食咯，我講下，咱應該去。我團佢咧是愛食物件嘅。對，你坐幾團嚇，咱隨幾頂巴士，變你學緊嘅巴士。我較濟是坐死頂車啦，特別我有擺我係使坐幾啲巴士。嚇，你使 join 嚇，咱 join 啊，แล้ว咱個了啊，一人看一人幾類，咱 organize 哦，แล้ว咱咪是做旅行團咯，咱旅行團是要幾時去食啦，แล้ว咱去下去當半隻海鮮啊，แล้ว我哋去到呢邊去普羅去食榴蓮啊，上面未看嗬，幾節啊，就去食個阿妹對啊。食了榴蓮食什麼食啊？食啊！然後你特別兩葡萄機，你要見特別吹啊！因為對啊，到一間有客棧，我人直頭睡5間嘅，迄個摩巴嘅，迄個 toilet，放到啲車咧 bus 頂邊啊！我拖條件，我咪拖呀！5間拖條件，3間都是俾拖了件咯。啊！學堂嚟啊，學堂，歡迎學堂。睇到未？你都冇聲學堂mute。你 mute 話，你 mute 話，但係你特別，但係你上面特別你看下底咯，看你下底，看你下底，看特別特別古焦嘅聲啦。對，哪裡嚟？那上個這個麥丹嚇，上個麥丹嘅呢？我上大條讀未了嚇。小錯啊！上大條佢對呢，我呢轉幾個過嚟對啊。拖下等佢下嗰時個國讀冊，特別錄免特別個錄特別個國讀冊啦嚇。OK，咧睇，安裝情節冇嚟個。伊未好做啦，我哋講佢聽聽啦，唔知伊係吹。你對 phone 嚟做啊？好啦，我幫我 Skype 伊啦，我 Skype 伊都等陣。嚇。應該點？你對去偌久了？個對來有偌久了？我對來2禮拜了。哇！喂哦！咱定住落啊，定佢住落嘅。你哋講咗啦，我直接 set 咗啦。哦。還沒數 set，應該點？還沒數 set，還沒數 set。我對來這邊都要做工嘛，我還沒看出。有個拎個關係，拎個我難怕叫起來了。喂，拎個。得路拎，你穿 T-shirt 嘅得路拎。做事不做啊，我係做真正做嘅啦。哇，講拎。我開胃血真正大怕。但是講你諗下叫下，我諗下就叫佢除位啊。你當劍咩？好啦，掉啦，盧卡拎個嘛。當劍乜就拎啊，當劍乜事？但乜講到隻？會落色喎。冇，當不得揸啊！這禮拜有落色，啊個一串嘅咧。點知道冇拎？點知得路拎？點知我就拎我知，我你淨係拎我買出門。但乜講到隻啊？但乜講到隻 minus 17下。啊，等陣我俾minus 17。嚇！我俾交錢去到價OK，你看應該都對呢。價喂情節。OK，我好你看，哎呀，冇當10個啊！就起啊一頭出嚟咯嚇，這是我換去 Celsius 啊，我換去 Celsius。飲10個。John。食咯，唔準。有係咪？會食咯。係咪榴蓮？
有綠色無？哦，冇啊，禮拜個咯，禮拜六一寸。啊，冇講只大細個。OK，講到綠色，然後若是講出咱這邊是家己要去外國讀冊過呢，去手。王 OK，belacan cake 加belacan cake 加這個 barbecue 哈，然後個jagung係炸一起炸哩，唔是去手一起炸哩。誒，住在話蛋啊 ，hello。等陣，我唔做，我冚先嘅。嚇。OK，誒，我藤邊啊是住。My friend。我藤，哎，是紅藤麼？阿摩藤。阿摩藤來看隻阿摩藤。阿摩藤喎 ，hello 阿摩藤。Hello。阿摩藤是唔是名阿摩藤？當佢變咧調阿摩藤嘅名咧好。調啊，你好啊調啊。你到阿摩藤嘅厝係啊，唔是你厝。嚇。我看伊。我到阿摩藤嘅。嚇，我看伊實冇咩像嘅嘢，地方冇像。無相地方嘅你。阿摩藤咧，佢叫阿摩藤講話。阿摩藤是。唔係。阿摩藤是你叫佢聽嘅嚇。嚇？阿摩藤叫你叫佢聽嘅呀。伊是 one of 咱嘅聽眾嘅。哦，我嚟講句。哦，是。你係佢拍超啫。係誰來拍超啫？等陣。咁樣係拍超啫。唔對啊！誒，你 category 都係錯啊啦。等陣，我即刻講出我真係 bot 嘅事。等陣拍超是 ding the bell 嘅。拍超哈 OK，嚟即係佢四點問你講下拍超。我人係 long term supporter 嚟喎。感謝阿摩藤收聽。OK， 你嚟講外國讀冊，我本妹是係咧belacan cake。你幾歲時去國學讀冊？幾歲啊？我16歲咯。你講下你經驗先啫。我接嚟時，我直頭接 college 讀了咯，我冇機會讀中學。哦，我16歲就接 college 啊。然後這邊是15歲實去，你就是第尾一年嘅中學嘛。哦，我唔知喎。我小弟就通讀啦，我就冇通讀。你小弟時你幾歲拍這個？是我就會啊。一讀中學嘅尾年就話艱苦啊。尾年是隔了考大冊嘛，你我人嘅。哦。哇！你咪是較解咯？解啊！我攞你本解嘅。你講我按照解法。阿摩的氣，阿摩的水半死啊！講就講。แล้วดูแล阿摩咧，時咧佢就下白背嚟，白背講下。嚟白背講。你條 call 未？近支是喺邊話地？近支是個國讀冊咯，我是講你頭次你19歲時去到美國時，你就去讀中學，然後佢就講你自己考冊，你條 call 咩冊 ？O level。哇！按照講考咩冊，但係考咯，我 actually 我無關伊啲是考冊，伊有我嚟去，伊無我就無去，我無關嘅。阿 John。一你嘅最叫啊 ？lesson 就得咯 ，lesson all 係啊 ，lesson all 邊啊？冇咪是後邊嘅，我看下邊有攞photo 嘅。哦，哈，有啊。哦，羅 John，我冇看到咯。係啦，好。人講聲。OK，我講個讀冊等佢。OK。你有不啦？陣繼續嚟講。等陣，我將人講幾個數。接落去，這裡 after this one 就是幾啊？OK，等陣我來有幾個數。好。OK，我等啦。OK。了。係。你接落去講不啦？陣繼。แล้ว講話別講我個係頭先去讀冊啊，後面鬼都未曉啊，成個小人啦，每話不要答人就。你安怎啊？
安怎咪吉他阿手咯，記來記去咯。你成日咪是冇朋友，咪攞個去試到等。哦，唔是喎，我有攞嚟Thailand 呢。哦，咁你上次 start 嚟啊？哦，上次你 start 咯，然後他第 lower 嘅按摩咯，升咯。哦，你 lower 按摩係咪？你他 lower 按摩嗰條他白力 glass 本嚟係特別他按摩升一個他白力 glass。他按摩頭一年他按摩升，然後第二年本是他按摩了尋幾個subject咯。哦，是，你按摩 glass 係教你係咪嘢？教你唔是你已經講就 basic 嘅物件。教我人一樣英國一樣嘅 culture 嘅物件，你看咯。哦。你 adopt 一樣嘅 system 啊，你講話，你愛你最好是教人講話較 much comfortable 嘅咩？做我人嘅improve 我人嘅 confidence 啦，你看啦。แล้วทีนี้แบบปุยทานในคลาสวะที่ตรงมาบุหันทานในคลาส我一來就還沒試人過頭半讀啊。แล้วรู้ทัก是รู้想有朋友，你咪是冇朋友到底係朋？哎呀，就老實講啦，有朋友冇朋友咧，冇安怎嘅。第一要緊咧是，大隻 burger 披薩顯啊。我等隻，冇肯食福建麵啊。是啊，又問講食的顯啊。你第一要緊就是食嘅啦，你係對，第一要緊就是食。嘢啊嘛。參加要超大冇超大，但啲隻 burger 都未當。你看下你定位啦，食 burger pizza 伊講顯，古早我干那食螺絲甲牛奶爾，還沒顯。哦，老師，誒，我有領。即係講他食螺絲甲牛奶啊，你幾歲但係知道。你是為着啥？你是唔是老師？是啦，就對啦。你知就貴，你知哦。我家己出錢睇啊，我唔是靠別人，互我錢睇啊。哈。啲currency冇安尼響過嘛？是唔是？呢件事。響啊，特登響。啊，切掉咯。啊。我時間冇你響 ，afterward 甲起甲四年嘛 ，before 是2 something 嘅我係記。Before 我來是 before 95 只有95 94嘅時是2 something 嘛嘅。應該電話你講掉，去外國讀冊時有食蝦米物件啊？不食蝦米物件咯？你食細漢啦，你係是？我baru ke 12歲13歲嘅款呀。讀 boarding school 嘅？嚇，我去 boarding school，แล้ว食boarding school 嚟食啦，佢แล้วboarding school 食咩 pizza？食但話แบบ會講食 pizza burger。冇呢，好啦。當食咩？等陣 sorry 啊，前次叫我。OK。要做嗰個。OK。我唔知係咩數啊，一部路嘅invitation 啊。Oh, I know. Maybe 冇 add 話。Ibu app ini Google Plus boleh invitation. Itu be add lu sim sih. Ha, tu be pinai Hokkien podcast. So lu invitation si private private. The only listeners 噶lu kaki bantu deh ama. Ha, okay 啊。你等陣我 hang up 啊，我講嘅，我試過啊。Okay。講話嘅嘢政治咁，講話咁嘅政治。你啊 ，OK， 咱講接到啲食講，你食是你為咗生你時候，是咯。特別食飯機。係啦，แล้ว唔要緊啊，แล้ว我今日食桂枝，我免煮嘛，我食螺絲，我食個牛奶，แล้วกาแฟ我ก็唔敢食，你知哦。我係กาแฟ我燒到真係見嘅時，把都入嚟食，我就遲差冇，伊人個 complain， pizza 食個 complain 哦。講你朋友。嚇，你 pizza 食個 complain 係喲，唔通啦。我看即當然 Q&A 人係問 question 啊，講諗咩問題啊，是諗咩 suggest 講下咩物件嚇叫個學習者講下咩物件嚇，你使去咧 Q&A， 但是講你啲看掉啦 viewer 啦，你使去但係咧揾食 Q&A 為了問 question， 即當然我嘅 Q&A question 是那是講阿龍有第一個 help 人讀而你是 Korean 我不要讀，就人要讀 Korean 一字。Google Translate 啦，仲咩 Google Translate 啦 ？OK， 我 cut and paste。
出來抄話咩？呢個仔。啊是捌聽過啦，變得好嘅。OK， 我錯個有啊。係啦，我 try 看啊，to English。 Hello, it means hello. 阿有哈西哦。哎呦，個日本佬伊無來嚇。係啦，係咯，日本佬伊無影啊伊嗬。無講上話，伊講若是無上話伊就來啦。I thought 你講你要 stay up 嘛？哦，Good morning，你講。因為伊個厝啊，伊個厝阿妹講話聽人聽到。哦。안녕하세요. 안녕하세요. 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 你好嘛？好勢，好勢，好勢，好勢。安怎好勢無？好勢啦！如何無？安怎好勢哦？好勢，好勢，好勢。你好嘛？啊。安怎好勢啊？好勢，好勢，你講好勢。安那好勢，好勢。然後時不好啊，講到時開咯。係乜嘢？咗都冇出到泰國話咗，都冇出到泰國。我但是就乜咪每隻白背咯，俾唔是白背，即係白層機，講伊參對伊朋友是什人啦嘛，我條什麼？誒，我覺得他韓國嘅嘛，隔了嘛是什人？哦，是咩？我唔知韓國是什人哦。我隔了佢講邊抄話都唔知啊。係咪邊抄話什麼意思？哎呦，一樣嘅抄話加加響嘅嘛都唔知。啊，再講下。熱咩？熱咩什麼事？哎呦，熱咩是發馬德嘛，唔是咩？哦。嚇？潘亞寶。教我笑咩？你真係suddenly你就嚟潘亞寶。我好像笑掉了。你關打rasa lu。我解釋啫，我講臭話，我頂多細陣時我冇講臭話，唔捌講過臭話，我但是開始做本來學人去，我甲講臭話。話人了，係啊，有年我感覺有年。哈，唔是羅是講，我是。我想到，哎呦，我買棒球即個福建嚇，即係我連伊個插話本唔使棒球，所以我特別學啊！我講插話時，我成日真係用成 scholarly 嘅 mind 呢，就啲想即係福建嘅話嚟啊，食個啊你特冇人講，真係未有講你就我冇成日講啊，要拍死啊，當佢我直頭成日 embrace 啊，變咗即係我係你 daily vocabulary 對。無插字bài薄薄啊、蘭椒啊、普基啊、香港啊、杜蘭啊，係咪啊？夾小啊，點解我咪夾小都冇講啊？你看啦，要 one breath 講緊了。OK 咧，嚇係咪？咁咩會記念但無水落去啊？你講安尼啫。有啊，你乜長啫？冇去炒下講就這啊。這個啱喎，這個啱喎。這係咩？哦，coconut water 哈，好。哦，OK，แล้วนี่แม่เนี่ยJohn 啊，你當頂次下邊 Black Friday 你買咗下邊物件 ？Black Friday 冇買到物件，冇買物件，冇買物件，我冇時間去個人挑啊數。online 都 OK 啦，online 實是冇買本啊，我 relax 啊，做無工嘛，所以我是。冇鐳啊，你冇鐳存是唔是？啊，冇鐳，我直接俾叫我 PayPal account 實吹。啊，我俾講咩個？OK，แล้วลอง去讀冊只坎坷即係只公路個記住呢？幾時個 start 個記住？讀冊是有。冇，我讀冊時冇個記住 ，because 真麻煩嘛。你知我讀冊時啊，我可能過海邊快可以了，所以我免開你錢位。我們想，你叫到他佢聊就對啦。就是咯，他個 until 我對來時啊，我就本我未困，你知哦，我前那幾個月未困，我計坎坷呢。你去英國睇แล้วตัวตุ้ย去馬來西亞。嚇，ตัวตุ้ย去過來倫坡。哦。我未困真啊久啊，我搞你4年呢，但係未困嘅啊。哦。你未困？burn out。我拍過頭。
了未困咯，了到底下搭苦啊呢？你是啲英國讀條股？我到啲英國，我3年物件我讀1年就交去了。你講病教我嘅關係呢？exhausted 咯。係咯，我對個來時未困啦，到尾是一個朋友我father 朋友帶我去，學下你氣功 master， 拍下你氣落去啊嘛。出去車咧困到幾廿日。哦，好了。拍上下你是特別被切掉本來定？伊個 points 嘅咧就個 block 嘛，然後未困咯。你 system 未數未起，你未行啊，定踢掉嘅。是咯。了你去外國讀冊時，你個係咪物件趣味嘅經驗？講你 culture shock 係點？我 actually 無 culture shock， 特別我咪咁講，一了我拄着我負責學先一個就是我一行路要對伊就是坐住要對伊是打我嘅腳隻，你知哦。了你睇你是伊做工了，伊做工啲Navy 咧用夾伊來，唔知是開會家，唔知做咩啦。แล้วอีกคนเชื่อว่าจะ fish and chips 係好潮เนี่ยอันนี้ลิงก์嚟咯อย่าเลยอย่าไม่ใช่ fish and chips อย่า包裝包包嚇อย่า冇包裝啦 newsprint 啦包啦แล้ว鹽條這邊話做嘅爽เนี่ย這邊夾這邊包這邊夾這邊夾這邊行係好計爽เนี่ย我哋會記嘅咯這個所以你就 fond memory 就是係你是咯就是咯我舊嘅時我搭過隻就我那時見俾 fish and chips 我就笑嘅伊咯我笑掉到叮叮到時當今日係較濟人啊62人啊叮當邊咧濟人唔是viewers sorry 我想但是講到準備 join 嚟講係小濟人 join 被接嚟講到啲YouTube 嚟嚇，你使 contact 我到啲 Skype 嘅我 Skype name 是 John Ong JOHNONG。OK 了so OK 我要問這個Barbie 是 Barbie 你去外國讀冊是你到底咩人嘛？所以你去到外國是到處讀咧？Australia 啥事唔知嚇？你咪 mute 掉就是加工你使 mute 你咪有人都不講事，你對我是from 我是去澳洲 Melbourne 嚇。Melbourne。我是因為古早是對新加坡嘅 scholarship 嘛，但我 fail 嘛，我真神人，我走背去澳洲，我 scholarship fail 嘛。你本地是被拖被拖 scholarship 去新加坡會讀嘅，老實講。but 我有考錢嘛，考我嘅scholarship 嘅 test 嘛。到底咩單是？到底咩單是？我伊嘅第二屆嘅 test 都 fail 嘛。唔是我愛啦，我都唔是我愛去新加坡讀嘅，我都冇選㗎，先讀。แล้วโอเคแล้ว到底เขา fail แล้ว冇掉底啊，掉底 fail 第你 exam 都 fail。當啊嘛就係學你拉佢係咪假，可以拉人假。個湖杯手，歐水嘅。湖杯手，這件新人是幾句咧嚇？波這是幾來嚇？新疆你不敢做嘅是幾句？後邊咧？有一間啊？幾句來係一間？我 check 伊 profile 嚇。唔知咩嘢叫波是杯啊？波佢啊 ，OK， 但係你冇聲個特別 ，anyway。So你去Barbie 你去 Australia 讀冊時，按照你講你去教嘅是？按照冇聽到。你去教 Australia 是按照？去到 Australia 按照啊 ？Actually 真趣味，我因為我嗰陣未等愛去 Australia， 我
未directly 去 Australia 報名嘛，但係過伊 agent 的嘛，你澳洲的 agent 帶名單的嘛，所以我報名是 a bit last minute，所以我報我名是一禮拜 before 節學的時，所以伊人都未有 sort 我的安尼 data 了嘛，所以我伊都問我，伊講伊個 agent 伊就我講actually you are very lucky，伊講 you are very lucky，因為你去 Australia， 你去澳洲時，你免一人，因為有美丹人都，我這邊有美丹人來去 Melbourne exactly 拍上嘅學堂嘛，所以我會幫人互你人白白大嘛。哦。Then 我到 Melbourne 嘅時候，我過去我就到嘅是 August winter period 嘅時候，即係你領哦，都先冇關係嘛，冇講咩關係。Then Hello， 哎呀，晴子嚟啊，晴子嚟啊，成功嘅，晴子。OK， 晴子點解？我係 Google Plus 冇 update 啦。OK， 你天睇。未怪啦，冇嘢 invitation， 我想講啱啱嚟咯，都冇。OK， 你天睇我學雞歡喜一個啦咯。學爸比對我哋講就讀前面嘅。你摸你摸落來啊！歡喜嘅摸落。Hello everybody。OK， 你天睇我哋學英國中不是。我啲學即係爸比都講就伊去Melbourne嚟讀冊個。哦，你我你咩哦？你已經看我4年後出嚟時候問你嘛，都 curious 嘛，一直講做垃圾嘛，我就搞死我睇到我後尾對面，我睇到是我 enemy 嚟。哎呦！哎呦！你安怎你聽到 enemy 啊？當咩啲awkward 啦，我看我你咯。哎呦，那這世界嘛是真係，這就是假路咯。然後then 突然之間，伊個澳洲搞夾到煮來煮零。嚇，你我哪能諗掉？你是個零哦？我是個零啊。係些關係啊，我是個零嘛。我那是I think 第3-4年時嘅關係啊，有頭一擺考冊，我考冊是判名未困時嘛，3-4點嘅呢，我都穿安尼新率，新率，走去7-11 base 率 B。冇零咩？你看到都笑嘅，你兩人笑嘅。我頭實時我真歡喜，我頭去個讀冊時，頭一到落雪時我唔知就留咗啊！然後我個背上面我被插背你知？我被插背，我咪是照背，我照背咧是個看落雪嘛，就搞嘛。然後你再插背，你就先話你只黐嘅背，無就派插嘛，而家是無粒粒嘛。一直啥鬼呢嘛？我送落去咯。冇，我頭叫我佢 rice cooker 嚇，尋一個冚咗啦，然後我下啲個烤嘅位，啲生會就插進去啲 snow 裏面可以拎。然後我擦掉，然後可以拎起。因為我是穿襯拖啊，是穿 T-shirt 啊，我是俾去夾配嘅時候，我就 T-shirt 穿 short 衫襯拖咧，走出個烤嘅夾配冇冇插嘢 ，because 爽嘛拎嘛，定到啦，咪你先嚟抓啦。定到我就去俾 experience 俾經驗喺你落時候，我就俾去喺你。係咪叫咩嚇？唔是 jumbo 啊？我唔知叫啊，唔知叫咩？唔知咩 Winter Paradise 咩 Winter 㗎咩？依些鬼啊你 track 你叫咩嘢啊？有隻位 Sunshine Square 邊嘅位，我 Sunshine Square 攞嚟叫，但啲90，這是唔知90年啊，是95年是。94、95年時呢是，因為就 winter 嘅 area 是像成都呢，大係成都，然後你自己經驗 snow 嘅咯。就是這樣咯。但啲 Sunshine Square 邊靚嘅嘢啊？哦，邊靚我唔捌。唔是嗰啲 Sunshine Square。都有 Sunshine Square。是唔是 Sunshine Square？Sunshine Square 唔是邊靚咩？知道咯。
伊我 Sunshine Square 唔是到底 Sunshine Square 林邊 Sunshine Square 我冇 Sunshine Square 是 supermarket 嚟，伊 shopping complex。 Sunshine Square 嗰啲Bayan Lepas Bayan Baru 嗰邊。哦，伊有一個百家百啊，是咪確確嘅空地啊，樣嘅係 trailer 啊，叫咩啊？container 咧，一人一 container 你叫咩啊？人載貨嘅 container 嚟卡goo啊 container 嘅 box 樣做成個 office 呢。特別接，佢嚟做咗隻多間嘅，成 winter 嘅隻 room 誒，意思係。你後面做咩做呢款 ？Because 我都經驗之期啊，要落雪嘅啫喎。做咩興我女試過。做咩興女啊？右邊乜去過？條興女，一個我是真驚嘛，零嘛冇關係，我就嚇細漢就走出來。哦，你細漢嘅啦，是，我記你就是咁誒，你是唔是九幾年出世嘅？標切，我小咪姑誒。哦，你小咪姑？別人好見你12歲嘛，咪姑嘛就話聽嘅。你講你記我12歲嘅啦，別人好見你。你叫我第二淡薄呢？有善糖嘅，我係善糖嘅，耍虎。對。So 你那邊出嚟 Winter Wonderland， 有寫啊？有一個 area 有寫，有 blow， 有一 blow 嚟 snow 出來，然後一追上。你想個 ice maker 呢？然後 spray snow 呢？笑，上我本買拎啊，很高深。哎呦，就爽啊！定當時，你有時，你要個 ice carving 啊，就係 ice carving 到啲裡面咯。對我右邊嗰個仔個會記，冇人想我記。會記，醫生個也臭嘅。嚇！對，你對我自己記，我自己生氣。你用水嘛，直接臭嘅。你而古靈嗰個紅豆咯。嗰是正咬講就，我是啊，一個叫做日硬豆啊，我你講啊，阿偉講成笑，我未切，我錄了，我係朋友去安尼為咗，แล้ว伊驚笑也翹伊 ice 起來要做 ice ball 呀，一係去吹，伊媽會啫。我唔敢食，你吹唔知有下面有椒來嘅。胃疼，胃疼嘅嘢生丸。我捌做過，我頂當時落上大細時下，伊度你咪落較久啊，落較久咧時，伊落來到啲厝頂嘅窗仔開起來，就到第2樓下，你使 cut 伊個 snow 來食。成日係 syrup 啊！特別你諗住邊講免食有嘢食嚇，有嘢食唔使食係咪先？唔使食有嘢食，冇力照嚟，你搞棒照啊！搞棒照了誒！是安尼，我甲你講啊，我先去 the first winter 啊，我冇落雪過之後，咁樣。困起來，伊個超波 frost 甲了呀，所以我看咧窗啊，了甲我叫我小妹起來，我兩人無換衫了，穿裙衫，穿嗰個 house coat，走出去啊，開車卡去走去伊個超波位，哇！伊個matron 啊，出來外面講叫我人講，你袂使立嘅，你立咧伊個超死甲咧。對。我哋歡喜看得戇。你白嘛，你白噗噗呢，伊食係啊，寬呢。上個愛心去結安尼了，你 notice 若是落雪啊，伊上個了上個靜去，嚇靜嘅咧去。正去嚇對。像個講話就無一聲無明安尼，反正係爽入去。對，伊成個一時機個咧有迄個soundproof 嚟嘅。啊，是咯。聽到家己心嘅聲啊！聽到家己心嘅聲啊，就是講，我冇估啊。我講，啊。
呀，OK，嗱，OK，你先講，你係講下你頭先講嘅落雪經驗，落雪即係雪 snow 是。我本嚟上經驗㗎，我係個本，我去頭先嘅時啊，哈利尼我去第頭先去英國嘅時啊，哈利尼啊唔知係咪算啱，伊落雪較早，11月伊就落雪了啊，我時候12號。11月12號喺度落雪แล้ว伊落雪是啲阿咩事เรา都唔知我當啲困啲 dormitory แล้ว我困車是差不多6點半แล้ว我俾去幫照啦我去幫照之後我過一趟啊唔知係咪算安尼貴是冷天嘅時早起時嘛暗嘅咯暗到8點伊日頭甲出嚟แล้ว我成個係咪算安尼貴一個แล้ว我一趟啊看出哇隔了白啊伊長本隔了白我成日無事，我本極咗，我未記起啊，走去嗰邊。你怪一生危險。你走去啦，佢佚佗啲嘢雪搞，我係 slipper 㗎，喺嚟點先我穿裙衫，所以我裙衫㗎了淡落嘅小啊，แล้ว我係朋友㗎了本車起來出去嗰邊去點生玩啊，係咪啦？你幾歲還是你幾歲？我12歲，13歲。喂，睇到我跣了，睇到我真正跣㗎。我那是落雪時，哎呀，我真係肚爛咧。我就是會講啦，我就是講我頭一年嘅時，我真係 OK， 我頭一擺嘅經驗咧，就是到啲我嚟到美國啦，然後我到啲我哥厝住，然後一亂幾個啫，冇蘑菇呀。更強，แล้ว我咪是去，我查基本是請起來，我哥講，我哥會去做工啊嘛，我哥講，我看落雪啊，你要看，我就請起來看到落雪嚇，哇，我就 excited 一集，哇塞，一走去做工嘅時候，我就打算個靠去鐵佗，自己一人就，自己一人就，然後我講條冇，我係個20歲啊，差唔多21歲啊。個事件啊！切啊！你鎖掉你家己啲外口哦。冇。哇！你時候我佢叫哇，佢叫幫嘢，即 snow 啊，佢係掂個結人啊！早起啊，7點幾。佢而家嚟洗面洗卡穿是唔是？冇，未個。你一個伊即個紅豆霜，佢有即個啊。chocolate syrup 啊，那是洗卡吹。chocolate syrup 上面夠曬啊？曬咯，我今日嚟洗卡吹嘛。chocolate ice cream 啊，有人夾你揾咗做 snow angel 冇？你係有做未？我唔係做過 actually。你就係 snow angel 啦，你多期嘅 snow 啊？啊，你多落去 snow，你做嗰款。แล้วลูกแบกวินชีนะฮะน่ะลูกแบกขี้ลายสีแล้ว應該當個做過一道，就嚟成個暗講啊，你看有一個 angel 嚟暗講啊。你個做過一道個，應該當到媽媽 focus on 咯。我傻實對，你多啲嘢寫，แล้ว你做呢款。開卡開冚超開夾起夾了呢，แล้ว你超係咪變咗成隻 seat 呢？係成個 angel 嘅 seat 呢？嚇，แล้ว起來是白起來是有一個 angel 嚟講。我唔係做嘅，我冇加膽。你幫助啲嘢證明。那是講你數無夠夠啊，等你都看到幾遍屙你生屙個了。我冇時間咧做一啖嘅，你先攰啖氣。嚇。我會亂啊！我你見淡嘅啦，你頭一刀落去啊，攞曬起來啊，你別念你曬。那是講隻零啊，隻爆堆隻零嚟講就別。嚇，隻爆堆是別念嘅，一般別有本。Yeah，the powdery snow 是 for skiing 嘅。我會亂看，那是落雪時啊，你去 toilet 啊，你借去伊個屎啦。新鮮嘅時就，繼續啊！我先買件唔敢去放呀，都係一個阿妹，即係classmate 啦。伊講你買去啊，我講買去，伊後尾數咧，你講你繼續，我講未領個半時，伊教我人啊，你時間哪有呀？辦我人半時，我你出去外面，你借去咧寫，為咗你入去。
我抓落去，你现在的是人呢？我啲我啊，我自個做 prefect 嘛，我自個做 prefect，แล้วอีตบไปอ่ะอูอี派กินะคาเซอันกับอีอ่ะอีเลียอีไลเกี่ยวอีคิดเจโลที่อีfavoriteจำบันเกี่ยวอีเจโล差不多8點鐘做好อีเก่าอี卡จวดทำโปแล้วอีก็เกี่ยวอีไปอีไล咧我唔อีsit可以哇，拍อีกินได้อ่ะอี拍อีกินได้อ่ะ我條 UDI。你自個嘅派啊，你自個。哈，以前拍死嘅，無理人啊！你自個到底英國啊，還是到底？哈，一啲英國。你特別嚟吹你是你大哥還是自個？哈，你是我大哥。哦。你講我大哥較書本。人講到嘅，即係聆聽嘅事，啲謝進班啊，我好料啊！我愛困，你知我困車啊，會去讀冊啊，7點幾啊，我坐落去啊，車了。啊，南國係啦。免寫面啊，邊啊會寫個。啊，即係你就問人哋拎嘅你，啊，即係就問人拎嘅。你都坐落去拎嘛？呀，係拎嘅錢啊，ceramic 嘛，咧要注意嘛。拎隻誒啊，伊無啊就隻誒呢誒，隻誒伊隻誒呢，你就無數啊誒，我都唔知做咩。啦，即邊隻英國人別寫類，所以人無開嘅 heater 啲那邊嘅戰機嘅，แล้ว阿妹是無幫人去戰機嘅嘛，所以人冚伊係咪冚伊嘅 heating 啊？哦，係。所以佢無做。英國阿妹無冚 heating 嘅，你開。我唔會啦，我規間厝住個半死啦。你未學嘅咩？因為馬達嗰陣時背啊，啲對面我係處用啲嘢 infrared 俾吹人。你在當家。人啊，伊人成朝吹彈我係處嘅啊，我係處嘅 heat。你得硬食㗎啦。你佢人都白罐嘢，係你thermal 哈，因為 thermal imaging 伊人就係要啦。forward looking infrared 伊人成朝吹彈我係處嘅，我係處正一咗誒。處定我硬啊。你電嘛是學家真正借鐳？唔是電咧 gas 嘅，我係 gas。啊，你 gas 咪學係借鐳咯？唔知啊。唔緊啦，好嘅，唔緊。我真係未打行領嘅啦 ，sorry 啦，我未打行領嘅。我知你意思。我知你意思嚇，我咪是成日講，哎呀，我未打行領。我咪是還是他車時 OK，他車時我就隻 sell， 他車時幫伊出錢就領嘅你冇鐳嘛。那後頭我做工啊嚇，佢哋出嚟我講，哎呀我做工啊攤鐳啊，我買你積壓咯係咪是開卡做咯，哇！一個月你 gas bill 嚟300幾塊美金，我咁咪笑佢，我就係咪啊買我個幾千嚿嚿嘅，咁咩？我梅啷隻啦，啷去 toilet 嗬。但係到 winter 啷係跳卡肩咯嚇。嚇？係咪是跳卡肩？跳肩啊 gram。嚇 gram 啦嚇。嚇加呢位。咩啦？有啊。我是長水要出來哦。看下面款嘅jam板啦，你那是枯掉嘅jam板，你掉會跳卡肩啦。做咩買到枯嘅jam板？我覺得都枯嘅jam板。誒有啊，法國有啊，法國我捌看過。係咪是法國？上家點啊嚟嗌？多數法國。France。我講我聽一個故事。嚇，再講。枯嘅jam板。我頭一刀啊，我係啱去馬來亞時啊，你看到我哋苦嘅jamban，你講jamban，頭一擺啊，頭一刀我伊可能你去jamban咧，伊人出去jamban苦嘅，伊個人講，我唔愛錢，我會。你想喺度借咗頭卡去啊？哎呀，唔係苦嘅，就嚟坑啦！Oh my god！ 哎呦，真個有啲嗰時唔制，唔制啦，苦嘅jamban啦，我真係要我買嗰度，因為借落去肯定。我唔係用錢jamban，我買錢嚟坑。
借你就哭诶。誒，我講嘅真係人未阿酷無人嘅，啊，較濟阿無人唔知係咪算啊，伊人未酷嚇嘅未啊。酷嘅，冇關係啦。伊人若是酷啊，伊人拔刀多啊。啊，對yang bola yang kulo kia bola back kia ya. Ha, Iya. Ilang 冇關事嘅事啦，伊人即係想冇做應該嘅。你 imagine 看啦，伊若是講爬起來啦，我看伊一頭起會滾啦，一頭掉 stroke 啊，我都講。冇嘢，我唔係飛起嚟，啊是我頭起都有，我啱片，我啱片。誒，定到時我細漢放細嘅時，咪是哭咗小姑啊，嚇，騎起來時候我啱片乜嘢？有哪隻帶？有哪隻？是咪哪隻帶？三百你知我叫嚟我講講，人聽你人袂記啊，人電話人講嘅事，人去學嘅事，人去 dormitory 是阿妹事，人未困嘅事，人起來無做聲啦，無做好伊個先生起來，所以人有佚佗一個 game 啊，人你哭了啊，你會拖架落啊，夾，然後你衝開真係快啊，你衝開真係快，and 看啊，差不多1 minute 2 minutes 嘅夾啊，然後你真係快夾起來啊，你會死嘅啊！Yeah， 人做啦，人做了蝕氣啊！喂，你講嘅定打時。啊！我甲你講啊，你講去 toilet 啊，酷嘅啊！我人嘅 boarding school 時，我係上位嘅我度senior 了啦，有香港嘅囡仔嚟就。所以每陣甲我人講，伊想講我人甲了當人甲了會講上話，即係伊人講廣東話，我人會曉聽就，所以個伊人啦，伊人袂曉去到咧坐呀，伊人特別酷嘅呀，所以徛起咧酷起咧，到咧死咧位呀，安尼管嘛，哇！你落來講你睇睇。我甲你講，我人senior，我人有 plus 啊，因為朋友喺麥當喺平山，因為朋友撞入嚟我哋 class 講叫後尾嚟，快啲嚟，後來去，一困住喺坐架，唔知嚟。伊係真係傻嘅，我甲你講。停止，你咪講樣真傻，你知影馬來亞換阿婆啊，伊人唔曉坐站板嘅呀。如果是有坐站板，伊人唔搭起去，搭伊個喺你卡住啊，到啲你站板。我捌學過。更geram呀，你知啦，我卡住安尼，我一打要去站板就去洗站板頭先，我冇去啦，我出來時清佢互人落起去。我直接話起回到我做下面，我寫皮打啲阿餅，我買字，我買你卡就打啲位卡出。老師，你阿爸會炸得多啲皮啦。你睇啫。But 張講是有影啊，但係我若是去 public toilet 啊 ，no matter how clean 啊 ，before 我就去我牙伊抓下嘴啊，打咩啫啊。so 切伊個絲 before 我係坐啊，我甲你講。係咯，嘅線呀嗬。咱這邊嗰度是安尼。伊人袂曉，唔知個坐站板，唔是互人搭誒，不是搭起最後面拔刀成類香港嘅查某呢。老師，這裡安尼款嘅問題啊 ，education 有責任，你知無？我咪責任，伊人這是就要教人安怎用咧。坐站板是白無解，唔是。哎呀，你阿袂去學，你就真是。你白無解。你嘛教你安怎哭安怎坐。
安怎无？啦，是你係白無教你嘅啦，你特別學啲你厝嘅，我有記一道我做工啲你個厝嘅時，我做工啲 Gloucester， 我 Gloucester 嗰邊有隻上加山嘅所在，伊人甲了大嗰邊嘅是上加山巴搞嘅，你看你人袂曉物件嘅，了有一個島一個囡仔，人 admit 一個囡仔伊破病，有哈咪說哦，伊會有 eczema 是哈咪真正忝啦，所以人 admit 伊去嘅厝，了伊規家庭來對伊去伊個 ward 嗰邊，被大家伊啦，所以了我啲做工啲樓卡時，了伊個 matron 叫我去，伊講你咁樣去來看人做哈咪，了我去來是啲時啊，伊個囡仔佢了放曬啲三巴湯啊。哎呦！伊人就是啦，伊人大啲，伊人嘅厝是伊人放曬啲三巴湯嘅啦，然後伊個三巴湯冇係是伊人也出去點下格啦，點下格啲外邊啦，伊人大啲衰啦，伊都唔知嘛。嚇，冇即係 system 冇數嘅，都冇 plumbing 嘅。你係厝做安怎款，你出去做安怎款。對，唔係講你講啊，都是對就，咱這邊啊，在 public toilet 上，你即安怎要卡隻安尼坐啊？你 notice 咗 because 啊，伊還啊，用嘅吹洗卡吹啊，你塗下抌嘅了嘅就是嘅啊。是啦，你要坐步，唔是安尼款嘛，是哦。對，我甲你講啊，英國將馬路對來呢嘛，我諗唔知去到路啊，去本咧，要看車去本咧啊，咪啊係去 restore， 伊要去伊站起出來，伊講哇，伊塗下鹽水啊。鹽水梗係借係糊到嘅糊嘅糊就是幾下了。伊because人這邊塗下㗎啦，大擺淡嘅啊，我甲你講啊。誒，等陣我咪換 topic 啫，咱對講，咱就對佢，咱講就zaman，我講就對咱去即係我冇講掉，就係我就是你講你名啫。學我講。講係咩我唔知。嚇？冇，等陣。冇，我是俾梅啦。我俾講下 about 你即culture shock 咪講俾聽，可能佢講佢睇車時，有係咪是 culture shock 對啦？culture shock 嘅物件，伊個死人阿婆無長 egg 我當嘅時候我冇佢13歲嘅，我要吹伊個 shower， 伊個先生講。哦，你被 shower 啊？見到就是你被 shower 係熱啊！我啲笑，係咪？你一人個 shower 係熱啊！你人冇特熱 shower 啊？哦，一人有。誒，等陣，毛毛菇，你係 mute 你買你隻物件是啥物件？OK。嚇，了嚇 ，OK，แล้วมีอย่างติ๊กเติ้ลจัง啊？一方冇一個節 shower 嘅，所以伊人一禮拜伊人 shower 一刀呢，梗係垃圾。吵死！好啦，香港話。就是人吵死。因阿摩啦 ，you know why? Because 伊人 believe 啊，那是 winter 嘅點先，如果長一上節啊 ，you wash away your body also with skin dry 就。掉下你半掉啦，特別。我那係 cream 啊，他那伊人都 cream 嘅 moisturize。我邊喺點先我去嘅是冇有 body cream 嘅，有 Johnson's baby lotion 嘅。我去嘅時啊，我人 6'4" 嘛，有26個人呢就。我人上啊英國中咧啊，我係小妹嘅話，特只要長egg啊，伊美春嘅話講唔是累積你未使長。所以咯，我係小妹嘅話做啊，去做朋友嘅阿毛囝無長嘅就又無要緊嘅啊，所以我佢講，啲time嘅時我學你，我係 potatoes， 你學我你係 buff is lot。哇！人是 exchange 人嘅 deal 是唔是？嚇 ，exchange 我人嘅荷蘭族，所以我人特啲荷蘭族。哇！真係 abuse 咯，這是 abuse bribery。
成個 prison 嚟啦，prison 嚟 transaction 嚟 contract。有 bar schedule 嘅就 outside the showers 啊，有係你名錄 what day what time。人本，tapi 我無插，我等伊較老嘅囡仔接是我白接嘅伊人我無插，我特名我本嚟才就做，然後我較大漢嘅時伊人都無插了啦，所以我特名本去。前no wonder 啊，伊人阿冇查波啊！伊人成骨肚啲嘢 pubic hair。I am not surprised。伊人啊，伊衫，你看 winter 點先？伊 collar 啊，伊 school shirt 嘅 collar， 換個了嘅哦，要計幾厘一個。成 lucky 嘅。哈。我冇關事咧。伊人就垃圾嘅啫，伊人啊，會菜啊，有啲 supermarket 買對嚟啊，冇洗啊，樣嘅。讀落去啊，安尼款食嘅，我家己打下你人嘅。啊，แล้วก็ทำไมว่าบ่สุกะอ่ะแล้วลูกขี่โอ้ลูกจะสิเซหันขี่ boarding school สิลูกตัวขี่ dormitory มาฮะลูกหลังกันแล้วตัวที่ dormitory จีจับ3จับกินนะที่เราบินจะเลย dormitory ลูกหลังชิลัง嘅名稱ลูก cubicles จะเลย cubicle หน่อย名稱啊จะเลย cubicle 3名稱啦看啦แล้วอีหลังอ่ะว่า看อีหลังอ่ะอีหลังเท่าอ่ะหลักขี่名稱อ่ะแล้วสิแกเฮ็ดที่名稱嘅เต็ม邊อ่ะก็แล้วลา3個半死อีหลังตัวใจ啦我係名稱啊伊人袂使動着我名稱我買伊人坐落我名稱本伊人個了我坐嚟等呀伊人就知啦我don't go and touch Tan's bed 伊人知若是動着我名稱有事了嘅啊應該對啊係你屋企呢你冇看 local 嘅 university 嗬伊就喺度夾咗嘅樣仔哎呀你我自己未錄呀夾咗啊伊 drinks 啊伊 smoke 嘅間 secret 亂掂嘅啊我走開房間行過啦真正吵啊亂準備打閒嘅啊你兩張 A 到啲 local 嘅 university 張 A 嘅 talk 卡前期啦三我大嘅時巴拉比賽係你 reserve army 嘅 college 嘛我樣真正嘅伊嘅曾經嗬你根本冇想住張 A 嘅喲咁啊啦三咁啊薄膜成個肚是咯，伊每派啊，แล้ว伊使個你邊有使啊？即係你大家 reserve army 嗬，你未打閒一樣。especially 話，哎呀，好夾仔喎，mental。一邊個成次咁嘢啊？嚇，成次惡噶了，而家看冇關個成次。แล้ว樣 orientation 往時往 college orientation 一年嘅嘛，我樣已經講個呢個了嘅。我聽講人嘅 junior 嘅頭啊，10點你細攤位啊，長嘴定到。哎呦！係啊。樣往頭支 GPC 嗬，樣到而家你踩穿咁樣，睇到自己睇唔見了。orientation 呀，落係你叫做 ragging 呀。係啦。你當今唔使啊，當今唔是 ban 呀咩？哇！人哋關好哇，我就叫睇人死啊，我等佢人係人死啊。我是未放嘅，你講你講啊，我未放嘅啊，咁樣。你免下你點先睇，你等你做老官出嚟先得嚟睇。哎呦，看多了時你家睇。你俾成日你 serial killer 你係你 H. John 啊，你講啊？啊啦，你 murder 係咪啊 ？murder factory。哎呦，我等你諗住我係陸冠佬啊，我經幾大針嘅啊，大機嘅針。正多咗你代表你嗰陣冇肯困嘅，咁2-3點幾多起 meeting 啊？Is it because 你是長人啊？因為煩惱啊？冇啊，樣白白 first year 就是掉啊，我掉幾年啊，所以 first year at the end 是樣個掉一個大單，就是白白多樣掉樣出來嘅了多頭殼變白啊，你阿咪很白啊，你樣破你臭嘅嘴啊，樣臭嘴做一年啦。這是血乜嘅㗎？是冇，這是血乜嘅㗎？local university hostels。有時可能啦，所以 used to it 所以 second year 時就 eat 到啲 junior。但每個人啊 ，Malaysian 人若是幫曬是用 tissue 或用水洗較清。tissue？當然用 tissue，還下用手。即係用手洗，用手洗手嘅嘛。我疼講到行。一個嚟洗嘛，對，就是
我差不多要講，咱邊咧用嘢福建啊，用抓切了再用水接煲嘅，佢用三碗。接煲，對。可能樣冇嘅，可能樣用水槍啊，嗬，用水用一個三本寫酒呢，樣冇用皮嘅啊。就係我係只係洗條咁樣去洗。用手一條槍咯，有時我所以就所以伊對咧咯，加垃圾嘅。因為安尼，我甲你講啊，這邊啊，伊煩啊，有一擺啊，去你靚嘅位啊，伊做螺絲針啊嘢咧啊，逐人食嘅螺絲針啊，但係條 food poisoning， 伊去放西啦，伊用水洗條，然後伊穿手指嘛，伊洗條去手指嘅無洗出來，然後伊去摸伊螺絲針啊嘢咧，螺絲大魚。假了，迄落地站咧係條燒嘅是chocolate 是哦。Yeah。就要塞嚟。落地米羅啊。食了嚟打泡餅。落地米羅啊你。佢了。後面說人誒愛講bằng sai 嘅。係啦。後面話地本啊，為了是講bằng sai 嘅話。是咯。食個放西，食個放西咯，食咧就睇放西嘛。食咧放啊！依家出嘛唔少咩？咱阿姐學堂咧，學堂走去啊，同我講。學堂伊個 microphone mute 去。哦，你有冇我問你個有成日答你我做這話題咧是背後情子講伊個丁姐ลูก啊，即係英國中個校長，即係阿龍校長，做就係去meet 嘅時啊，伊講到一隻物件嘛，讓去外國讀冊物件，所以你講下你嘅故事啦，冇去外國讀冊物件。後面讀冊故事啊？嚇！冇，你就講 cultural shock 啊？嚇 ！You know what's my worst cultural shock 啊？嚇！嗱，這邊讀冊嘅了是，我係點講嗰是賣客嘅了嘅嘛？哦，嚇！對，你背起來嘅啦物件。呀！我先教嗰邊嘅事啊 ，the first day at school 啊。Six form 嘅 geography teacher 就可能就嚟 list 咗，講 this is your reading list. You go to the library and go and get all the books. แล้ว你自己讀啦。แล้ว依 lesson นี่嘛是教咯，哇！依 lesson 係點寫？我係小妹教我內，哇！大寫都是啊，大寫較袂糊呀。And 後邊啊，我哋 class 啊 very small one. Each class about 8A， 10A， 上屆是10A。哦。係咧，攞正蛋了嗰時，我諗大行就一行去門嘅位啊，教我小妹教我嘢就出來講 ，I notice 亂來啲大聲，我看你聲下面會使哦，所以我唔可以看咯。一悄悄聲音咪嚟教我人講啊 ，Thank you very much。一家己收起來，我人講 but，伊講 what， 伊講 those are my notes。I made those notes. You have to go and read up and make your own notes. 哎呦，內個邊，哇，好個波斯啊，好個波斯。但係那寫批佢對來我爸講，爸我人未大這邊啊，我人愛對來，對來。未曉嗬，讀冊辦法冇相誒。嚇，冇相啊 ！It's a big cultural shock， you know。就是阿龍講啦，伊上個。伊講是對啦，咧當人嘅 philosophy 甲 Western philosophy 無相。當人要教人時，人你嘅先生教你下面，你都俾學bài hát，你都俾學上個伊教你嘅款。And you must follow to the letter。嚇，特別伊 Western 嘅 philosophy，伊人背你家己教你嘅家己嘅 idea，咁了，所以伊人學你嘅 information，伊嘅 data 呐，你家己用你嘅 data。對。來 explain 做你家己 idea 咁了。refer 到對一樣嘅 main idea，安尼款做。Yeah, but you have the thing behind it is they want you to learn to think for yourself and to ask questions and to yes. Wow, that is a big cultural shock for me. Actually, 我 accept 安尼款物件，我 think back 到對啊，安尼款你該 understand by 你嘅 point 你知有。你講一 follow 伊你講抄有蝦米分別咧？你講。對，伊若是講你唔對，我說你唔對。哦，伊講 ，OK， 我會教，我會講，我老師安尼款教我講，我安尼款教你講咯，對唔對？你問我物件。你是死嘅，當叫讀死冊嘅讀歪冊，
是我嘛，大摆講你問讀詩冊，你背是讀詩冊，但係你冇 understand，你冇明白伊嗰咋，你是會記起來呢。然後我特別其實我未背物件，我係頭腦啊，我唔是你正教正會記者讀看就知道啊，會記我背啊，我特別了解伊啊，明白啊，嚇，伊入來腦我個會記嘅咋，所以等到我到底問你些讀冊，我就積壓嘅咋，然後我就背物件，咁了你 history 啊 geography，咁了你冇是背看，係咪幾年啊，係咪名啊，係咪就做下面物件，下面物件。然後我背咯，我讀冊，但係我到底來個讀大學嘅時候，我較 enjoy 我 schooling 你就講我到底小學嘅大學時。你愛阿 John， 你要安怎讀是你安怎會了解你物件，你袂使你甲馬來西亞完全無相嘅。你會 feel 到無 hard feeling，甲 no pressure， 你就無 pressure 安尼做。Because everything is handed to you on a plate. All you need to do is digest. That's all. And 迄個真正危險。嗱，你老嘅時，你袂曉家己想，對無？你若是教了bài hát啊，你若是背起一項爾，大項了你背起教了。我一個教出屬嘅物件，我細漢到13歲，我去學啲馬來亞啦，我去 St. John's 啲吉隆坡。咁了伊個囡仔，咁了真正好事，真正有大有細，坐點，先生入來時你無講話，你個先生叫你做蝦米，你就要做蝦米，你點做蝦米，你要每物件時你春秋啦蝦米啦。然後我頭先去我個阿嬤個學時啊，伊人較 relax 啊，伊較 casual 甲伊個先生，然後有個一個先生啊。你會叫伊個名啊，你無叫伊寫啊，伊無插啊，然後伊叫你做物件，我聽到我第頭先我會記我第頭先嘅節啊，我去做 chemistry， 伊 chemistry 先生人無叫伊寫嘅，咁了人叫伊Pinky 嘅，Pinky 是伊成個伊個花名，你講咧，Hi Pinky，然後伊接來啊，伊講 OK，伊叫來啊 ，OK，Gillespie，can you read out page 24？He Gillespie, he like, oh, for fuck's sake, sir, you know I hate reading. 我就拖出來啊！你快講臭話嘅事。幾歲嘅事？嚇？13歲。啊！屌！即係 bit over。你在英國點樣看？Just do it. 英國咁你就可以看下你 BBC 唔是 BBC 嘅question time 冇，你看。冇。哎呀，我甲你講啊，就激氣啊！有幾耐人啊，到底係你 question time 會講啊，英國讀冊嘅 system 無好，馬來亞較好。我聽了啊，我想你人大有人講係咩物件？你should 去看 BBC iPlayer， 你去看 Question Time the latest one， 你去看。我甲你講過一個搞笑俗啊！我諗細漢大去檳城嘅店聲，逐擺若說有要去學要去倒路啊，either 麻花車，還是古早我人有一個 driver Malay driver 啦，華南嘅 driver 煞就帶我人花車個了，搞去學白當要路。要去 into town 啊，我大去 outside of Guildford 來去 Guildford Saturday， 特別搭巴小。One winter， 哎喲，伊四人巴士 driver 真正換來喲，我等個安尼趕，我等個久，伊巴士來點先，我人記起啊，我未打喊我妹，巴士 driver 講 ，you know you are late， 伊死鬼搞講咩？上我人講 ，I know I'm not early。我冇話講啊，教我講嚟嘅。你講我一日間，你這是你工嘛？將你呢換來，我哎呦，我老人家誇心就講，哎呦，就會可憐啊！甲我媽講可憐啊！這邊個就行出去外面去等巴士，然後就學巴士換來個等甲要笑，就是安尼啦。我坐飛機去。哦，這邊是呢？趕咧嘛坐飛機咯。哦，坐飛機轉咩？坐飛機了較無呢，安尼趕啦哦。你無啉酒？袂使啉酒，袂使啉酒 ，underage 袂使啉酒。
我去讀冊時，車包係一個的 brandy，是 whisky。whisky 嘅。即係但係只講冇講到即係阿莫啊不，鵝藤跟阿莫藤。Hello。鵝藤跟阿莫藤，你去讀冊都到馬來西亞睇。是啦，係咪啊？講嗰位啊？講講嗰位啊，烤嘅啊，字糊。烤嘅啊！一糊啊，未知啊，一雞未知啊。雞未知啊。雞點知人嘅啊？你講下你知係咪嘅人將你搞出 shock 嘅？你問講去外國啊？你問講去外國，嗱去外地讀冊啊？外招啊！外招都冇乜想啊！嚟講下，搞邊咧？佢哋講啊，別知啊，咪叫別知啊。你 OK，是啦，你是咪等人接未冇關係接少物件？是啦，去那邊嗰啲可能接，吉打位嗰啲可能接誒。特別我嚟舊北歐嘅時候，我本時食到媽媽阿咪哦，我打住流曬哦。嗰時電影嘅可能食咁好食嘅嘛。驚無年我嗰陣時媽媽係點嘅？先未食喎。因為 I think 係咪算未食？我被聽過鵝藤。我係講未知啦，無客人啊！就係講下，我俾聽下是係咪數無客？我話對，我話我唔知，我就係只有物件無客我知啊，所以我俾看，你講嘅物件我會識。有一項咧吼 ，culture shock 嘅是伊嘅三擺，嚇，伊三擺，咱這邊嘅三擺咧吼，咱有下咧巴拉珍啊，然後食胖嘅嘛，伊迄邊嘅是迄種炒青，你知無？哦，我知。哦，幫補咯。然後我頭去時，哇，夾個濟我唔知，嘿個濟，哇，真係頭一喙落去那邊啊，炒青幾半。炒青是你伊是干那番椒嘅，是不是啊？係番椒番去加。伊應該有幫一個 sauce，伊幫一個 sauce 糊咯。伊個belacan啊，是上地嘅belacan，然後伊無放工嘅，咱嘅belacan咱有去放工去補過下，了過來煎嘅，伊人無嘅，伊是係belacan青青啊，係番椒啦，係蒜頭，了掟水柑落去，了去煎嘅。哎呦，你咪拗籠咯！拗籠啥物物件？拗籠就是講伊炒青就叫伊就叫拗籠，特別伊係蒜頭嘛，係蒜頭了，伊個係迄個水柑會做伊個belacan食去嘛。伊味啦。拗籠啥物？我俾問看，即係咧，咱 scholar 咪知，我唔知拗籠啥物事。拗籠是迄個臭味就是啦嘛，你再拗哦。只拗嘅是啊，咱拗物件。無 fresh， 上個無 fresh 嘅味安尼啦。OK， 籠咧，臭咯。籠是咧抓籠嘅籠啊。臭臭，伊唔是臭臭，伊拗籠就是無 fresh。哦，巴西。唔是巴西，唔是，迄個是臭水，巴西是臭水，拗籠是真呀 very stinking 啦。哦，pungent 啊。Not pungent， stinking。臭啦，拗籠，等陣嘅拗，我唔捌聽過隻字拗籠，拗是啷隻拗物件拗啊？拗籠就是上個，伊是臭味啦，臭味。拗籠是臭味。我唔捌聽過喎，啷捌聽過咩？我唔捌聽過隻字。我捌聽過，特別你本會講啊，你再無你洗衫，你嘅衫若是淡啊，你若是無可以打。好大了，你拗籠嚇，起來啊！一般有 anaconda 味拗籠嘅味。It has a terrible odor 啦。OK。血掉嘅味啊。OK。等陣我俾叫即個阿龍後點啊 ，please 寫我看，你去 research 看拗籠咁寫嘅字，我俾明白伊字是安怎來拗籠，係咪籠咧？我想你講拗籠是臭味啊！你邊條未得閒，你夾咗落嚟拗咋？拗籠。拗到啲咗籠入面。哇！就係我比較少。拗籠 ，OK。John 啦，keep Penang 啦，是講係咪 anything that is 拗籠啊 ，means that thing stinks。哦，即係籠膠啊，梗係拗籠啊。籠膠。Fermented is smell。No。我會使 make 一個 example 喎，唔知講會fit無？像啊，咱啉啊個 filter 嘅水啊，你無換伊 filter 啊。
拍着熱啊，你掟嘅水切嚟，你啉落去，你 feel 到你鼻卡。要，好青嘅。啊，你嘅面。好青。因為啊，我特打我啲學堂啊，我無啉樣嘅，安尼可能注意到。Stale 啦，人講 stale 嚟味啊。stale 嚇，stale 嚟啲嚇。我知啊，成日你翕條舊條嘅你抽啊，舊條邊啊叫做歐郎啊。OK， 等陣我會叫到啲學堂你歐郎嘅上bài咧，咋？學堂你歐郎嘅上bài咧，咋？你 microphone mute 啦。伊 headphone 叫出來遐，冇聽到人講話遐。伊甲人講了話啦，你個自敗學堂，一條行，一條行啊，一條行掉啊，成日人嘅會話條行啊。我一條路。自敗學堂。只係我聽，我咪你歐郎啦，你上bài啦，安怎？你係咪見個別關事啫？咪見？我 OK with Malay food 誒，我 OK 還那叫我食誒，是講佢哋上bài有呢，你食咯，了，有，嗰邊嘅水派啲嘛？嗰邊嘅水真甜，有還那水真甜，古卡。你講伊係bandung 是冇？係bandung啊，伊係。哇，bandung 好食咯，好啉咯。Milo 啊 ，Neslo 啊，咁樣。syrup 嘅好啉，蝦鹽。即係講啱啦。古卡嘅古卡。你叫即係講啱啦，咁講伊苦嘅產品係咪？啊，等陣我叫Ian John wants to hear about your squat toilet。幾個人講你頭一擺看到苦嘅產品是伊嘅 thought process。What is your first impressions？大姐，嚟啊！Put it on, you can tell them about your squat toilet. The other way, this way. Hi, Ian. I can't hear. Okay. Yeah. Hello. Is that Hi, Patrick? Ian. Hello, Ian. Hello. How are you? Hello. Thank you. I hear that squat toilets are on the menu. Yes. We want to hear about your first impression and what were your thought process when you saw the squat toilet. Do you think I had a thought process? Yes, like how did you? I had a thought process. like well, like you. What I remember. You saw. You saw a hole. We went out to a fish restaurant with Daphne's father and friends, and I was suddenly taken short, and I needed to go for a pee, and I was sort of directed behind what looked like one of those straw sort of openings or closings. And I went in there in this sort of hawker cafe, and what greeted me was like something out of, I don't know, primitive India, really. I was really surprised by what looked like just a basin on the floor. For us sort of Westerners, it's a little... Yes. You know, somebody come and find what looks like a cracked old basin on the floor, and I thought, if you think I'm on my bottom on that, they've got another thing coming. And then suddenly realised I had to walk around squatting like some sort of animal in distress. So I declined gracefully and waited until I'd got home. But no, it was not one of the more, how can I put it, exotic or glamorous experiences of Penang, I have to say. It comes with a package. Well, there you are. I mean, you see, obviously you'd learn about those things when you were younger, whereas, of course, I had no control of it, really. It just looked like a basin in the ground. I'm not like a cattle. I'm not like a cow or anything, so I don't know what they think my pelvic muscles are like, but they certainly weren't that. Thank you for sharing. Thank you for sharing. Perfectly all right. I'm sorry I could only sort of speak to you in English. Basin in the ground. 你會唔會擺起來是我啱見過？特別人，台灣每人打波幫助到啲苦嘅陣辦是你有苦落去咩？還是你徛到成隻邊坑嚟嘛？射掉去啊！徛掉。
我嗰時徛到成日這邊坑呢。誒，我唔知講即個有數紅機嘅。得咯。我應該點？Sorry 啦，我看到我個數款了，我被打閒了啦。數款你咩？哦，個張數款我唔知，你諗上我一隻鬼驚咩？呢個俾我知喎，我知數款呢。我想落個冇數款。這本是我去外國嘅，去嘅，我隔了我病。culture shock 啊！佢人隔了數款嘅嘛，人走去伊個砧板嘅後邊，你去學嘅時啊，你去伊個幫嘅。伊個砧板是一個另外嘅經呢，了人特別走去後邊，因為無半人嘅呢，伊個先生未看到咯，所以人走去後邊伊個砧板去數款啊。哦，你話每日你得了你那是有 patient 是你講你 patient 講你數款啊？無啦。你有 lecture 伊人有 lecture 在有你要數款條會 quit smoking。我無插誒，伊人要數，伊人家己數，伊人家己嘅數嘛。我都唔是伊人嘅 nanny。他那係點寫？他那係點寫？你若是唔知數款機是無好，你都唔知半行了咯。你就慘咯，大人嘛知誒，我蝦米數我都未講伊聽。OK，你講啲呢，但係咱講咩啊？culture shock 一半。講about belacan。belacan，你belacan 安怎啊？我覺得我被 summarize 講但係醫院講嘅jargon嘅人講嘅時候，伊是講你看到伊咧褲嘅砧板是想即係四邊盤到啲塗骹嘅坑，到啲塗骹。John，你冇看過個？係你 bucket system 嘅，看了我睇到大邊冰山。你可以看到曬嘅入面。係咪 bucket system 是咁做嘅？佢家冇 flash 嘛？湯嘅啦，用湯嘅曬湯，你所以有一個電把，แล้ว有一個嘢啦。應該點？係 bucket system 啊，你去邊咧？我 museum 個有看到過樣嘅 barracks 嘅款嘅。會啊！定頭時你問講，我未走時，我到啲我細漢時啦，我看我是無細漢時but before 12歲、13歲嗰陣時，我會記到啲 bloody goose 會嚇，bloody goose 係一間店厝講有被定頭被壓背。I think 講得咩咩啊？要俾你，我就是嗰隻係雲吞麵啊，講係攞係咖喱嘅煎嘅雲吞。Bloody goose 啊 ，solo movement 嘅會俾嘅啊。Bloody goose 對 ，bloody goose 係一間店厝嚇，馬來對面咧。馬來對面啊，係啦 ，solo movement 啊。下邊一粒厝你是人，少是人厝，話唔少人大嘛。伊個後背下邊就係你去板山時，你使按喺你後背落，下一個店嘅後背落啊，按啲去板山位嘛。你去下邊過，如果看到人倒曬過就定當時，伊 Q 冇了啦，當見冇啦，當未踢車，當見冇啦。未踢車講幾倒曬。嚇，少定多嘛，特別好。特別就是講，我定當時陣時，我過去看到人倒曬過下邊啊，伊夾咧茶嘅湯嘅，你知哦。對，湯是茶做嘅。我係講大為啲聽用度講啊，人細漢嘅時，伊人無 build up 過，所以後邊個了有菜花個了，人若是人特別學堂嘅holiday 是人我係。啲西我能夠了啲嘢車西去邊領，西去邊領真正坎坷嘅，你知無？係嚟點先？6點鐘、7點鐘嘅啊！แล้ว人若是想話教想話阿咩事啊？人特別加去伊嘅湯啊，因為伊人伊啲菜花。哈！伊人啲鴨伊個細豬，然後真係臭味嘅，真係臭味嘅。人我係嘛就講 ，OK，wind up your windows，wind up your windows。人就因為唔是我係數啦，是我係中國嘅，我係二個啊。伊若是味道細，伊係拗嘅啊。人坐啲後邊伊個車，伊係拗嘅啊。國長你會記哦，阿公有一個好朋友名陳阿七嘛。人叫伊 boss。你知他們是一名 boss because he is the main contractor for to collect all this site night soil 嚟。แล้วยัง collect แล้วที่ bay night soil 啦，ทีนี้
即係得嘅。看到真做背嘛，做背嘛。嚇，一邊猜會嘅人。好啦。哇 ，OK 咧，使笑大啦。嚟未笑大啦。你哋咧點發證啊？我發上大能夠 complain。OK。我個半度 edit 啦。OK，你攞嗱時講咩節目去收聽？你攞現場人呢度，我撳去一個 feed 咧，時候攞嗰隻 refresh 裏邊咧，hokkien.com/live page，refresh 對佢哋先嘅 feed link。你攞嗱時都被 join，成日即係右邊嚇，你被 join 即係肯定先嘅時候，你嗰啲 look out for 係你到底你 Google Plus 嘅 page 而家唔係 Hangout 嘅，到底你 Google Plus 嘅 page 呢？是你到底 phone 嘅change 啊？你到底去 Google Plus 嘅 page 去看我先嘅 feed 啊？而特別應該是嗰時啊，就咱幾個話題嘛落，特別禮拜六唔是聽幾個咧，就是話落是落幾個。感謝各位聽眾收聽，這禮拜我特別嘅邊咧就是走去了嘅鵝藤加阿摩藤嘅朋友冇講到話，了個有英國。即係頭一擺嚟新疆嘅右邊咯，然後英國嘅巴贊雞加白飯啦嘛，然後個有毛毛菇，然後南西英國中加工嘅鵪加青子，嗰就住過下特晚嚟啊，走嘢噃。巴比都，對，OK， 感謝各位聽眾收聽，下禮拜再見各位，拜拜。哎呀，等陣我未叫佢話 sound effects 真係，同埋講上句啊，我 iPad 冚起啊。OK， 感謝各位聽眾收聽，下禮拜再見。嗱，小佬有興趣要參加這裡 live show 咧，當然就係過去 Google Plus 去隨便咧學見 podcast page 啊 ，join 喺啲 group， 唔是 join 喺啲 group 叫咩 ？add 喺啲 group to this circle。感謝啊，拜拜。拜拜。